สวัสดีค่ะพี่น้อง อันนี้ป่าเห็ดมันปูเด้อค่ะ ที่จุลีถ่ายให้เบิ่งอยู่นี่ค่ะ ลงไปข้างล่างค่ะ ข้างล่างพุ้น เป็นป่าเห็ดมันปู ป่านี่จุลีเคยพาแวะแล้วเด้อค่ะ คลิปก่อนหน้านี้ ขากลับบ้านจุลีพาแวะเนาะค่ะ คลิปนี้จุลีสิบ่แวะหม่องนี้ค่ะ สิพาพี่น้องไปแวะอีกหม่องหนึ่งเนาะพี่น้องเนาะ ไป ตามมาเลยค่ะ พาพี่น้องมาแวะป่าเห็ดมันปูมันนี่ ป่านี่ โอ้ย ลิ้นพันกันค่ะพี่น้อง เมื่อย บ่แล้วเป็นคือเห็นนี่แหละค่ะพี่น้อง นั่นเด้ แม่นอีหลีค่ะ นั่น นั่นพี่น้อง ตายแล้วบัดนี้ บ่มีตาใส่ละค่ะบัดนี้ นี่พี่น้อง โอ้ แล้วเบิ่งขาค่ะ โอ้ แล้วเบิ่งขานางค่ะพี่น้อง ว้าว เทิงใหญ่เทิงยาวค่ะ อวบ ดอกนี่ขาหัก เบิ่งดู มีอีกดอกหนึ่ง เบิ่งทรงอะ อยู่ใต้ดิน โอ้ อันนี้ใส่บ่ได้ค่ะ พุ้น เน่าแล้ว โอ้ย นางลักออก พุ้นอีกเด้อค่ะ พุ้นน่ะข้างใน เดี๋ยวแป๊บนึงค่ะ เบิ่งดูสิใส่ได้บ่ดอกนะพี่น้อง เอา อยู่นี่ก็แม่นอีกละ แม่นบ่ คือแถวบัดนี้ โอ้ บ่แม่นค่ะ นึกว่าแม่นๆ เอา ไปเบิ่งดอกพุ้นดูสินะ สิใส่ได้บ่ดอกพุ้นนะพี่น้อง มันอยู่ในแท้ อยู่เลิกแท้ โอ้ ดอกนั่นก็ใส่บ่ได้แล้วค่ะ โอ้ย บ่เห็น เอา ส่ำนี่ล่ะสนะ ได้สองดอก ตาย สิมีตาใส่บ่ จั่งที่บอกเด้อค่ะพี่น้อง วันหนึ่งหันจุลีพาไปเก็บเห็ดนางรมมา ขากลับบ้านแล้วก็สิมาแวะป่าเห็ดมันปู นี่พี่น้อง เอาไว้นี้ นั่น เห็ดนางรมก็เต็มตาอยู่ค่ะ เอา ได้เห็ดมันปูสองดอกตื้มกัน เดี๋ยวสิเอาตาตั้งไว้นี่ดอกค่ะพี่น้อง สิบ่หิ้วตาเข้าไป เอา เดี๋ยวมาตั้งไว้ปากทางเนาะพี่น้องเนาะ ไปเบิ่งกัน มันหนักค่ะพี่น้อง สิคร้านหิ้วเข้าไป คันแม่นมีล่ะ เอามือกอบมาเอา เดี๋ยวสิเอาตาตั้งไว้นี่ค่ะ นี่ ไป เข้าไปลุยป่าค่ะ มีอีกอยู่บ่ เดี๋ยวมาเบิ่งนำกันค่ะ ได้ยินเสียงง่าไม้หักค่ะพี่น้อง มาจากทางพุ้น พุ้นพี่น้อง ได้ยินเสียงง่าไม้หักมาจากทางพุ้นค่ะ สภาพป่าเนาะพี่น้องเนาะ เอาไป ย่างลุย ย่างเลาะ เป็นคือแม่นแท้นี่พี่น้อง เป็นหมู่อยู่นี่ โอ้ย เริ่มเน่าแล้วค่ะ รอนี่เน่านี่ มันถืกฝนหลายค่ะพี่น้อง นี่ ได้อีกกอหนึ่ง ตัดขาไว้จักหน่อยก่อนนะพี่น้อง นี่ บ่มีตาใส่แล้วเด้อมื้อนี้ เบิ่งทรงอะ อุ้ย กอนี่ย่างสวยเลย พุ้นน่ะอีกอะพี่น้องเอ้ย ปาดทีโท เห็ดมันลักขึ้นตัวนี้แหม เห็นบ่เนาะพี่น้องพุ้นน่ะ เหลืองๆ อุ้ยหุยพุ้นน่ะ เบิ่งดีๆ ก่อนค่ะ ย่านเหยียบเห็ด บ่แม่นหยังดอก โอ้ พุ้นอีกก็มี เอ้า บ่มีตาใส่ละบัดนี้ พุ้นพี่น้อง ดอกนี่งามหลาย ยังงามเลยค่ะดอกนี่ พุ้น นั่นพี่น้อง พุ้นอีกสองดอกเด้อ เบิ่งทรงอะ ไปหมุนปลาเข้าไป โอ้ย ดอกนี้เน่าแล้ว ดอกนี้เน่าแล้วเด้อนี่พี่น้องนี่ นั่น สีมันจืดแล้วค่ะ มันเน่าแล้ว มันถืกฝนหลายค่ะ มาเอาซุมนี่ค่ะ สิพอได้อยู่บ่นี่ ฮะ ตาย ตาก็อยู่ข้างนอก ตาก็บ่ได้ถือเข้ามานำบัดนี้ ปาดโธ่ โพดโพ บักโมบักแตง ได้กินเห็ดมันปูอีกแล้ว นั่น อันนั้นมันอันนั้นซื่อดอกค่ะ ฮอยดอกมัน ดอกมันลิ ดึงมากนึงหั้นนะ ดอกมันลิ นี่เด้ ดอกนี่เน่าซะบ่น้อนี่เนาะ เน่าบ่น้อบัดนี้ โอ้ ปาด เธอจะใหญ่ไปถึงไหน ดอกใหญ่ดอกเม ผู้ใหญ่ผู้เม ปันเจ้าของช่องค่ะ เบิ่ง ใหญ่หลาย คือเจ้าของช่องหลายพี่น้อง ใหญ่ๆ แบบเนี้ย อ้าว ตายแล้วบัดนี้พี่น้อง บ่มีตาใส่เฮ็ดจั่งใดเนาะบัดนี้ พุ้นอีกดอกหนึ่งเลยกันไปนี่ โอ้ย โอ้ อันนี้เละค่ะ ดอกหนึ่งขาเละแล้วพี่น้อง เละ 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 อันนี้เละค่ะ ได้แต่ดอก เละแล้ว เละแล้ว อุ้ย อุ้ย เหี่ย โอ้ เละแล้วพี่น้อง อันนี้ บ่เอาดอกนี่ เนาะพี่น้องเนาะ เอาไว้เขาเป็นเชื้อซะค่ะ พุ้นน่ะ เละ ตุ่มเปะเลยค่ะ เอาเกิดใหม่เด้อ ปีหน้า เอาแต่ดอกนี่ดอกค่ะ ตาย สิย่างต่อ หือสิโง่กลับไปหาตาเนาะบัดนี้พี่น้องเอ้ย ถือไหวบ่บัดนี้ เอาไหวบ่ ตาบ่ได้เอามานำ นึกว่าสิบ่พ้อค่ะพี่น้อง นึกว่าสิบ่พ้อ มาพ้ออีหลีค่ะ งืดแท้บัดนี้ เอาเดี๋ยวแป๊บนึงเด้อค่ะเด้อ ให้จูลี่แมเนจจักคราวก่อนค่ะ พุ้นบัดเนี่ยพี่น้อง ปาดโธ่ พุ้นอีกบัดนี้ นั่นก็อีก ตาย ถือไหวบ่เนี่ย สิบ่ได้ออกไปเอาตามาใส่เอาซะหรือบัดนี้ หวังว่าสิออกป่าแล้ว เอา บ่มีมือถือแล้วพี่น้อง ตาก็บ่มีใส่แล้วบัดนี้ เฮ้อ อย่าจื้อบัดนี้ เอา โอ้ย มีดก็ใส่ถุงแล้ว เอามือเด็ดเอา โอ้ย ลางคนก็สิว่า โอ้ย จ่มอีหยังจูลี่เอ้ย ก็สิว่าเนาะ อ่ะ เดี๋ยวแป๊บนึงเด้อค่ะ อุ้ย โทษค่ะ โทษ อ่ะ แป๊บนึง เดี๋ยวมาเบิ่งกันค่ะ โอ้ย เอาไปใส่ตาก่อนค่ะพี่น้อง ถือบ่ไหวค่ะ พุ้นอะ มือถือกล้องนี่ก็ซอยถืออยู่อีกสองดอกค่ะพี่น้อง ไปๆๆ ออกป่า นั่น พี่น้อง เต็มตาค่ะ เต็มตา บ่มีตาใส่แล้วค่ะ ล้นอีหลีมื้อนี้ ล้นคักล้นแน่ ปาดโธ่พี่น้อง ลุยต่อบ่หือ คือบ่มีตาใส่บัดนี้ เอาจั่งใดดี พูดถึงกะ ไหนๆ มาแล้วกะเบิ่งอีกจักหน่อยเนาะพี่น้อง มันสิเน่าถิ่มบ่แม่นหยังดอกค่ะ เพราะว่าลางดอกมันกะเละแล้วค่ะพี่น้อง ไหนๆ เลาะแล้วก็เลาะให้มันแล้วซะ เดี๋ยวมันสิเน่าถิ่มเนาะพี่น้องเนาะ ดอกนี้ฮอยแนวเตะ ฮอยเน่าแล้วค่ะ ฮอยมีแนวเตะละดอกนี้ โอ้ ต่อไปหั่น นึกว่าแม่นเห็ดมันปู บ่แม่นค่ะ เห็ดอันแคนดี้แคป โอ้ย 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 นี่อีกดอกหนึ่ง ขี้ดินเกาะ มันอยู่ใต้ดิน นี่ เอ้า ได้อีกดอกหนึ่งละ โอ้ นั่นอีกดอกหนึ่ง พูดถึงมันมีสองป่าอยู่นำกันเด้ค่ะพี่น้อง จุลีคือสิได้ลุยป่าเดียวหนึ่งดอกค่ะ เพราะว่าบ่มีตาใส่ค่ะ อุ้ย บ่เห็น โอ้ย โทษทีค่ะ คือสิได้ลุยป่าเดียวค่ะ นี่ โอ้ย เห็นบ่ค่ะ โอ้ย โทษ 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 นี่พี่น้อง เอ้า บ่เห็นอีกละ ส่ำนี่ล่ะค่ะพี่น้อง เอ้า เนาะค่ะเนาะ โอ้ย ไม่ดีตาซะเนาะ สงสัย โอ้ย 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 เห็นบ่ค่ะพี่น้อง สงสัยคือสิได้โง่ลงบ้านก่อนดอกค่ะพี่น้อง แล้วจั่งค่อยสิขึ้นมาลุยอีกป่าหนึ่ง เพราะว่าบ่มีหม่อง บ่มีแนวใส่เนาะค่ะพี่น้องเนาะ พุ้นนะคะพี่น้อง บ่มีตาใส่อีหลีค่ะ อีกป่าหนึ่งคือสิบ่ได้เลาะพี่น้อง เบิ่งทรงอะ เดี๋ยวจั่งค่อยขึ้นมาใหม่ จักฝนสิตกบ่ตกเด้อค่ะ เดี๋ยวจั่งค่อยว่ากันอีกเทื่อนึงเนาะพี่น้องเนาะ สำหรับเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ สิลงบ้านแล้วค่ะ บ่มีตาใส่แล้ว ซั่นคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย พุ้นพี่น้อง โค้งห่วงค่ะมื้อนี้ เนาะค่ะเนาะ ไปละค่ะ บ๊ายบาย